ส้มตำปลาแซลมอน ส้มตำปลาหมึก ส้มตำบักเขือ ส้มตำทอดไข่รอบค่ะ ส้มตำถาด แซ่บๆ พี่น้องไปกินจ้า สวัสดีจ้า มาพบมาพ้อกับเอเจพากินพาเลาะแชนแนล มื้อนี้พามากินตำถาดพี่น้อง กินกับข้าวเหนียวคือเก่าพี่น้อง วันหยุดจ้ะ วันนี้เป็นวันเกิดเราเอง เราก็จะมากินตำถาดโชว์ มีโอกาสได้เฮ็ดคลิป บ่พูดพร่ำทำเพลง กินเลยจ้ะ หิวข้าว ตำบักหุ่งแบบบ้านๆ แซ่บ ครับ หิวข้าวแฮง บ่ได้กินข้าวแต่มื้อวานเนี่ย หนวดหมึกจ้ะ ตำเองแซ่บเอง บรรยากาศประเทศอังกฤษบ่ดีพี่น้อง เป็นไง แดดบ่แฮง ก็อย่างนี้ฝรั่งเขาว่า เดือนหน้าฮีทเวฟสิมาอยู่เด้ หมึกไข่จ้ะพี่น้อง หมึก เอาตามันออกก่อนพี่น้อง หมึกพันแซลมอน จิ้มตำบักหุ่ง คุยคำยังไง เกลือกับแพงแพงพี่น้อง ของแพงขึ้นหลายเติบ ทุกอย่างแหละ ประเทศใดก็เลย แพงทุกแนว ค่าครองชีพแพง หมด เป็นคนกินตำบักหุ่ง บ่กินบักเขือเทศในตำบักหุ่ง จ้าค่ะ ตำบักหุ่ง บักเขือเทศสดๆ กิน แต่คันใส่ตำบักหุ่งบ่กิน ผู้ใดเป็นคือกันบ่เนาะ อร่อยเวอร์วัง เผ็ดพี่น้อง ใส่มือก็อย่าว่ากันเด้อ ทั้งซ้ายทั้งขวา หยุมโลดกินผู้เดียวจ้ะ มะเขืออ่อนนี่เดียว ตำลูกเขาขอ อย่าปาก ปลาแซลมอนก็ซื้อมาโตหนึ่งเมื่อวานมาหั่นกินกับหมู่ หมึกไข่ตัวใหญ่ คำสุดท้าย ไป เผ็ดพี่น้อง ไปเลยจ้ะ คลิปนี้ก็ฝากเพียงเท่านี้นะพี่น้องเด้อ ฝากกดไลค์กดแชร์ได้เด้อจ้ะ ขอบคุณจ้า